ขอถวายความเคารพ ครูบาอาจ๋ารย์ทุกรูปทุกต๋น ตี้เปิดเครื่องวิทยุฮับฟังอยู่ตางวัดตางวา ขอความสุขความเจริญ จงบังเกิดแก่บรรดาศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ปี้น้องศรัทธาญาติโยมตังหลาย มาแล้วอาตมาภาพ พระครูวรธรรมนาถ หรือว่าพระครูสมศักดิ์ อัคคธรรมโม เจ้าอาวาสวัดหนองเหียง ตำบลสันติสุข อำเภอแม่ลอ จังหวัดเจียงใหม่ ได้นำรายก๋านธรรมะยามเจ๊า มรดกธรรมกำเมืองต่อไปเลย อาตมาภาพมาวันนี้ก็ตรงกับวันตี้ 20 เดือนธันวาคม พ.ศ. 2563 ตรงกับเดือน 4 ขึ้น 6 ค่ำ ค่ำว่าเป๋นวันติ๊ด ศรัทธาญาติโยมตังหลาย มาแล้วอาตมาภาพก็คงจะบ่อู้อะหยังนักเตื้อ ก็จะเจิญบรรดาศรัทธาญาติโยมตี้ลุกกั๋นเจ๊า ฟังรายก๋านธรรมะของท่านอาจ๋ารย์ท่านพระครูอภิวัฒนวิกรมจบไป ต่อด้วยอาตมาภาพ อาตมาภาพก็จะนำศรัทธาญาติโยม ไหว้พระสวดพุทธคุณ ธรรมคุณ สังฆคุณ ไหว้ปารมี 30 ทัศของครูบาเจ้าศรีวิชัยเสียก่อน เปื้อไล่เสนียดจัญไรออกจากบ้านจากจอง จากตี้อยู่ตี้อาศัยของเฮา หื้อมันไก๋ ไก๋ ไก๋ เนื้อไก๋ตั๋วเฮา ไล่โรคร้ายออกจากบ้านจากจองเฮาเนาะ เอาละศรัทธาญาติโยม แล้วเฮาก้อยมาอู้เรื่องราวต่อไป อาตมาภาพก็เจิญศรัทธาญาติโยมไหว้พระสวดพุทธคุณ ธรรมคุณ สังฆคุณเสียก่อนเนาะ เอ้า ศรัทธาญาติโยม ป้ออุ๊ย แม่อุ๊ย ปี้ๆ น้องๆ ตั้งอกตั้งใจ๋ ณ บัดนี้ กราบพระเน่อ กราบหนึ่ง กราบสอง กราบสาม อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ นะโมพุทธายะ นะโมธัมมายะ นะโมสังฆายะ อัปปะมะโนพุทโธ อัปปะมะโนธัมโม อัปปะมะโนสังโฆ พุทโธเมนะโต ธัมโมเมนะโต สังโฆเมนะโต กัมมัฏฐานังเมนะตัง กัมมัฏฐานะตะจาติโยเมนะโท อะหัมภันเต พุทธานุสสติกัมมัฏฐานัง ยัจฉามิ พุท ตานุสสติกัมมัฏฐานัง เตตะเม ภันเต อะหัม ภันเต อิติ อุปาจารสมาธิง ยาจามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจารณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร โพธิสัตตะมัสสะตะติ สัตถา เทวะมนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญาปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิฏฐัง จัตตาริ ปุริสายุคานิ อัตถะ ปุริสะปุคคละ เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกะระณีโย อนุตตะรัง ปุญญะเขตตัง โลกัสสาติ อะยัง อัตตะภาโว อะนิจจัง ทุกขัง อะนัตตา อะสุจิ อะสุภัง อิมัง กัมมัฏฐานัง ปุณณะกะ อะยัง วะตะโย กะยัง ปะทะวิง อะธิเสสะติ สุนโท อะเปตะวิญญาโณ นิรัตตัง วะกะลิงกะลัง ปะทะวีธาตุ อาโปธาตุ เตโจธาตุ วาโยธาตุ รูปะขันโธ เวทนาขันโธ สัญญาขันโธ สังขารขันโธ วิญญาณขันโธ ปัจจขันธา อัจจตา ปะหิตา สังขารา อะนิจจา ทุกขา อะนัตตา วิปริณาธัมมา อะนิจจา วะตะ สังขารา อุปาทะวะยะธัมมิโน อุปปาจิตวา นิรุสสันติ เตสัง วุปะสะโม สุโข นามะรูปัง อะนิจจัง ตะยะเตนะ นิจจัง วะตะ นิพพานัง นามะรูปัง ทุกขัง ตะยะเตนะ สุขัง วะตะ นิพพานัง นามะรูปัง อะนัตตา อะสาระกะเตนะ สารัง วะตะ นิพพานัง นามะรูปัง นิจจัง นามะรูปัง ทุกขัง นามะรูปัง อะนัตตา นิจจัง วะตะ นิพพานัง สุขัง วะตะ นิพพานัง ปะระมัง สุขัง ต่อไปเจิญศรัทธาญาติโยม ไหว้บารมีเก้าจั๊นของครูบาเจ้าศรีวิชัยต่อไป สาธุ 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 พระปัญญาบารมี 30 ทัศ สาธุ พระปัญญาบารมีวัดแวดล้อม วิริยะบารมีอ้อมล้อมระวังดี ศีลบารมีบังหอกดาบ เมตตาบารมีปราบเปรตตังปืน ทานบารมีหื้อเป๋นปืนตังต่อ อุเบกขาบารมีหื้อก่อเป๋นเวียง สัจจะบารมีแวดระวังดี เป๋นไม้เต๊า ขันติบารมีก๋ายเป๋นออกดาบ บังหน้าไม้และปืนไฟ อธิฏฐานบารมีปราบปราบปราบไปจุแห่งแข่งแข่งแรงแรง ปราบหมู่มารปีศาจปายเปรตทุกทวีปเทศตังธรณี อัศจรรย์เสมือนพันอยู่กว้าง น้ำนาทีกว้างต่อกว้าง แตกตี้ฟองนานองนานอก เป๋นข้าวตอกดอกไม้มาปู๋จา พระแก่นไตรสถานพระพุทธังเลย จุ่งมาไพร่โผด จุ่งมาอนุญาตโผดโผด หุงกาแต่ตี้ดี แม่ธรณีออกมาตี้ม้อยผม อยู่ข้างธาตุจังไรขาดขงา สัพพ้นดินพ้นน้ำ นาทีโรงพระภัย ขอฮับตับเต้าพญามาร เอาอาปุนกั๋ว ผายยกมือตุ้นหัวใส่เกล้าผู้ข้าเน่อ จื้อว่าลูกศิษย์พระพุทธเจ้า ต๋นมีบุญสมปานอันมาก พุทธเจ้าจึงตั้งพระปัญญาปารมีไว้เก้าจั๊นตังไว้ ตังหน้าก็ได้เก้าจั๊นตังไว้ ตังหลังก็ได้เก้าจั๊น ตั้งแต่หัวเถิงตี๋น ตั้งแต่ตี๋นเถิงหัวก็ได้เก้าจั๊น แสนว่าลูกเปิ้นจักมา เสมอเหมือนเปิ้นเส้นหา ก็จักบ่มาก็ได้ ข้าพเจ้าก็ได้ไหว้ว่า พุทธกุณัง ธัมมกุณัง สังฆกุณัง พุทธอินตา ธัมมอินตา สังฆอินตา สะแม่ธรณี ผู้อยู่เหนือน้ำ อยู่กลางแผ่นดิน กั๋นข้า ละเนิดเกินเถิดเถิง เถิงคุณพระบิดา คุณพระมารดา คุณครูบาอาจ๋ารย์ คุณพระแก้วเจ้า ตังสามประก๋าน คือคุณพระพุทธัง คุณพระธัมมัง คุณพระสังฆัง คุณแดด คุณฝน คุณน้ำ คุณลม คุณไฟ คุณกุราชเจ้าก็ดี คุณพระเจ้าต๋นเฮาวัดนาก็ดี คุณนางอุตราก็ดี คุณพระปัจเจกเจ้าก็ดี คุณแม่ธรณีเจ้าก็ดี จุ่งมาฮักษากำนา และก๋ำลังยังต๋นตั๋วแห่งข้าพเจ้าในวันนี้คืนนี้จิ่มแด่เต๊อะ พุทโธ พุทธัง ฮักษา ธัมโม ธัมมัง ฮักษา สังโฆ สังฆัง ฮักษา พุทโธ พุทธัง อะระหัง ธัมโม มัง อะระหัง สังโฆ สังฆัง อะระหัง พุทโธ พุทธัง กัณหา ธัมโม มัง กัณหา สังโฆ สังฆัง กัณหา พุทโธ โปก ธัมมัง ปิด สังฆัง มิตร อายุ วัณโณ สุขัง พลัง เอาละ ศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ปี้น้องศรัทธาญาติโยม ได้ไหว้พระสวดพุทธคุณ ธรรมคุณ สังฆคุณ และสูตรกรรมฐานแหมน้อยนึ่ง เปื้อเป๋นมงคลกับตี้หลับตี้นอน ตี้อยู่ตี้อาศัยเฮา และเป๋นมงคลตี้ในตูบกาดเฮาก็ดี ในรถในราง แม้นว่าจะอยู่ตี้ไหนก็ดี ถ้าเฮาเปิดวิทยุไว้ก๋างหอก๋างเฮือน ตี้บนหัวตี้นอน บนตู้เย็นตี้ไหนก็ดี ได้ยินเสียงสวดมนต์โก่ฮ้องนี่ มันก็จะเป๋นมงคลกับตี้อยู่ตี้อาศัยเฮา เพราะว่าเฮานั้นได้เกิดมาในภพพระพุทธศาสนา และศรัทธาญาติโยม ถ้ามีเสียงสวดเสียงนี้มันก็จะเป๋นมงคลกับเฮา และเป๋นก๋านตี้เพิ่มพลังจิตพลังใจ๋กับตั๋วเฮาเป๋นต้น มาวันนี้ศรัทธาญาติโยมก็คือตรงกับเดือน 4 ขึ้น 6 ค่ำ และก็ตรงกับเป๋นวันตี้ 20 เดือนธันวาคม พ.ศ. 2563 และเป๋นวันติ๊ด ซึ่งเป๋นภาระหน้าตี้ตี้อาตมาภาพจะได้มาพบปะศรัทธา นำหลักธรรมคำสั่งสอนขององค์สมเด็จพระสัมมาสัมพุทธเจ้านั้น ได้มาอู้ได้มาจ๋าหื้อศรัทธาญาติโยม แก้ง่อมแก้เหงาของบรรดาคนเฒ่าผู้เฒ่าผู้แก่ อาตมาภาพก็ได้รับภาระหน้าตี้ตรงกับวันติ๊ด ศรัทธาญาติโยม อยู่กับศรัทธาญาติโยมมา โอ้ เมินนานพอสมควร จ๋นวัดหนองเหียงเนี่ยเป๋นตี้เจริญ ผิดหูผิดต๋า เป๋นตี้อาตมาภาพได้รับความเมตต๋าจากศรัทธาคลื่นสีขาว บ่ว่าอยู่ใก้อยู่ไก๋ อยู่เมืองฝาง อยู่ในตั๋วเมืองเจียงใหม่ก็ดี อยู่หางดงก็ดี ลำปูนพดดอยเต่าก็ดี ทั่วสารทิศในคลื่นสีขาวเฮา เผียปุ้น แม่ริมปุ้น บ้านใหม่สันโป่งปุ้น บ้านป้ออ้ายแม่น้อยเขาเป๋นต้น อาตมาภาพมีก๋านมีงานน่ะ เปิ้นจะมาเตื่อมมาแท่งอาตมาภาพมาโดยตลอด ในตั๋วเมืองเจียงใหม่นี่ก็บ่ายมีแม่เพ็ญคำโพธา แม่ครูยาเขานี่เป๋นต้น หลายผู้หลายคน และครูบาอาจ๋ารย์ทุกรูปทุกต๋นตี้หื้อก๋านสนับสนุนยังต๋นตั๋วเก้ากับผมและอาตมาภาพ ศรัทธาญาติโยม มาวันนี้อาตมาภาพก็จะได้นำหลักธรรมะ กำสั่งสอนขององค์สมเด็จพระสัมมาสัมพุทธเจ้านั้น ได้มาอู้มาเอ่ยหื้อศรัทธาญาติโยม หลังจากจบรายก๋านนี้แล้วก็จะเป๋นมรดกธรรมกำเมืองเรื่องมณีจันตะไขแสง ผูกถ้วนสาม ศรัทธาญาติโยมเนาะ เอาผูกถ้วนสี่ ผูกถ้วนสี่ สี่ผูกแล้ว อยู่กับศรัทธาญาติโยม โอ้ กาละเวลาศรัทธาญาติโยม เวลาของเฮาเนี่ยศรัทธาญาติโยม มันเปลี่ยนไป มันเบยไปติ๊กๆ ศรัทธาญาติโยม อี่ป้ออี่แม่ ป้ออุ๊ยแม่อุ๊ย ลองหลับต๋านึกเต๊อะศรัทธาญาติโยม วันเวลามันเบยขนาด บ่สักกี่วัน บ่สักกี่เดือน แป๊บๆๆ มาเนี่ย อาตมาภาพจัดรายก๋านมาแต่บ่ดีเนี่ย ปอเดือนธันวาละ นับจากวันนี้ข้าม 10 กว่าวันก็เสี้ยงปี๋แหม ญาติโยมตังหลาย เฮามีจีวิต เฮามีลมหายใจ๋ เฮาแข็งแรง เฮาได้ไปหั้นไปนี่ก็เพราะว่าบุญกุศลตี้เฮาได้สร้าง จัดแล้วปางแล้วมา เฮาถึงได้มีกิ๋นมีใจ๊ทุกวันนี้ต้านตังหลาย ปี๋นี้ต่างคนก็จะต้องไปสวดข้ามปี๋ข้ามเดือนกั๋น บางคนก็จะไปใส่บาตรขึ้นต้นปี๋ใหม่ ส่วนตั๋วอาตมาภาพก็มีกิจกรรมของอาตมาภาพ ทุกปี๋ศรัทธาญาติโยม วัดหนองเหียงเนี่ยจะมีก๋านกิจกรรมทุกปี๋ แต่ปี๋นี้นี่อาตมาภาพขอไปชาร์จแบตของตั๋วเก่าเสียก่อน คือไปอยู่ก๋ำก่อน ศรัทธาญาติโยม อาตมาภาพก็จะไปตั้งแต่วันตี้ 30 เมื่อเจ๊าละ จะปิ๊กปะวันตี้ 2 เนาะ ศรัทธาญาติโยมเนาะ จะปิ๊กมาวันตี้ 2 แล้วก็มาพบปี้น้องศรัทธาในต๋อนเจ๊าวันตี้ 3 เนี่ย อาตมาภาพจะต้องไปชาร์จแบตเสียก่อน ใผตี้จั้งมาอาตมาภาพสิ้นปี๋นี่กู้เตื้อเนี่ย โอ้ ได้ปะละ ปะกับลูกวัดน่ะเนาะ มันอี่ป้ออี่แม่ศรัทธาญาติโยม เฮาก็ต้องไปชาร์จแบตเฮาเนาะ ศรัทธาญาติโยมเนาะ ถ้าชาร์จแบตมันอ่อนนี่ก็นักแก่เนาะ เอ ศรัทธาญาติโยม บ่อยู่วัดบ่าเดี่ยวบ่านี้ก็กั๋นนี้ก็ต้านตังหลาย มันแต่มันบ่สะดวก เฮากำลังจะทำอะหยังเฮา เดี๋ยวศรัทธาญาติโยมเปิ้นก็มาแอ่วหา แต่ถ้าเฮาไปอย่างอั้น เฮาใจ๊เต๋มตี้ ใจ๊เวลาตี้เฮาเดือปี๋นึ่ง เฮาก็ได้ใจ๊ชีวิตเฮาแบบชาร์จแบตมันเต๋มอิ่มเสียก่อน แล้วเฮาก็มาสู้ในปี๋ พ.ศ. 2564 ต่อไป เหมือนกับว่าเฮาไปตรวจเช็คร่างก๋ายเฮานะ ศรัทธาญาติโยม เออ ศรัทธาญาติโยม ในค่ำคืนนี้วันตี้ 20 วันติ๊ดคืนนี้ก็จะได้ไปเตสน์น้ำเตสน์ธรรม แม่อุ๊ยซ้อย สุภาวรรณ ตี้บ้านห้วยรากไม้ เปิ้นบ่ได้มานิมนต์อาตมาภาพ แม่อุ๊ยเปิ้นอายุ 80 ป๋ายแล้วนะ ศรัทธาญาติโยม สมัยก่อนนี่เปิ้นเตียวมา ลูกบ้านห้วย เปิ้นจึงมาวัดหนองเหียงนี่ หลังจากเปิ้นป่วยไปก็หาย ห่างเหินหายไป เมื่อ 2-3 วันนี้ ลูกหลานตานเต้าก็ได้มาบอก แล้วก็ได้มานิมนต์อาตมาภาพ ได้ไปเตสน์ธรรมในค่ำคืนในนี้เป๋นคืนสุดท้าย อาตมาภาพก็จะได้ไปนะ ชีวิตคนเฮาศรัทธาญาติโยมเนาะ มันก็อยู่ไปเนี่ย เปิ้นมาฮ้อง เปิ้นมาบอก เฮาจะเป๋นต้องไป เพื่อทดแทนบุญคุณตี้เปิ้นเกยฮู้จักเฮา เกยมาปู๋จาเฮา เกยได้มาสนทนาธรรมเมื่อมีชีวิต เมื่อเปิ้นต๋ายไปแล้ว เฮาก็จะเป๋นต้องไปเยี่ยม เนี่ย ศรัทธาญาติโยม อันนี้แจ้งหื้อต้านตังหลาย โอ้ งานก็มีหลายตี้อยู่ ศรัทธาญาติโยม วันตี้ 27 นี่ก็เถิงวันตี้ 1 เปิ้นก็เข้ากรรมตี้วัดใหม่พัฒนา คณะสงฆ์ตำบลยางคำ เปิ้นเข้ากรรมกั๋น และเปิ้นก็มีสวดมนต์ข้ามปี๋วันตี้ 31 ศรัทธาญาติโยมว่างตี้ไหนก็ไปเนาะ วันตี้ 31 ก็จะหื้อพระลูกวัดเอาผ้าป่าไปตานฮ่วมกับคณะสงฆ์ตำบลยางคำ ส่วนวันตี้ 27 ก็เจ้นเดียวกั๋น เปิ้นก็เข้ากรรมตี้วัดม่อนห้วยแก้ว วันตี้ 28 อาตมาภาพไปเตสน์ 29 เปิ้นยกยอดฉัตร ตี้เปิ้นสร้างเจดีย์ ก็เจิญศรัทธาญาติโยมก็ไปฮ่วมก๋านฮ่วมงานนะ ใก้ไหนก็ไปหั้น แล้วแต่กาละเวลาของเฮา เอาละ ศรัทธาญาติโยม อยู่กับศรัทธา อู้กับศรัทธา เกิ่นไปก็เกิ่นไปก็มา เดี๋ยวนี่อู้ไปอู้มากิ๋นเวลาไป 20 กว่านาทีเนี่ย ว่ากาละเวลาเนี่ย ศรัทธาญาติโยม มันล่วงไหลไปเหมือนน้ำไหลไป ก็เวลามันก็เสี้ยงไปเสี้ยงไป คนเฮาถ้าใจ๊ประโยชน์ในเวลาตี้มันเหลือทุกวันนี้นะ ต้านตังหลาย ถ้าเฮาใจ๊มันตี้เป๋นสาระ ตี้มันเป๋นสาระก็จะเสียชีวิตตี้เฮาเกิดมา อี่ป้ออี่แม่ศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย ลองหลับต๋านึกเอาเต๊อะศรัทธาญาติโยม อาตมาภาพเนี่ย โอ้ เวลานี่มันไหลขึ้นมาก็ว่าจะใดเนี่ย ปกติเนี่ยต้านตังหลาย เดือนสี่เป็งเนี่ยจะมีเดือนมกราคมปู๊น บ่าเดี่ยวเดือนสี่เป็งเนี่ยเป๋นเดือนธันวาคมเนี่ย ตรงกับวันตี้ 29 เนี่ย ตี้จะเถิงเนี่ย เป๋นเดือนสี่เป็งเนี่ย เนี่ยต้านตังหลาย เวลามันไหลขึ้นมาก็ว่าจะใด แต่เดือนเมืองเฮามาอยู่ตี้เก่านะ นะ อาตมา โอ้ เนี่ย เพราะฉะนั้นชีวิตคนเฮานั้นน่ะ เกิดก็ยาก เมื่อเฮาเกิดมาแล้ว เฮาก็ต้องใจ๊ชีวิตเฮามันคุ้มค่า อย่างศรัทธาญาติโยมขึ้นสีขาวนะ โอ้ ใจ๊ชีวิตคุ้มค่าละ ไปเหนือไปใต้ไปวันตกวันออกนี่เป๋นต้น คนเฮาเกิดมาแล้วศรัทธาญาติโยม มันก็จะต้องมีหลักธรรม นำสู่ความสำเร็จ นำสู่ความตี้มัน เฮาเกิดมาแล้ว เฮาต้องก๋านความสำเร็จในชีวิตของเฮา เฮาบ่ต้องก๋านในชีวิตของเฮามันล้มเหลว ป้อแม่ทุกคนก็ต้องก๋านหื้อลูกเต้าเนี่ยสำเร็จในหน้าตี้ก๋านงาน ป้อแม่ทุกคนนะ ต้องก๋านนะ หื้อลูกเต้าส่งฮ่ำส่งเฮียน อยากหื้อลูกเต้าน่ะสำเร็จในหน้าตี้ก๋านงาน อยากหื้อมีหน้ามีต๋า อยากหื้อมีก๋านมีงาน เปื้อป้อแม่เฒ่าแล้วจะได้มาเตื่อมมาแท่ง คนใดตี้ส่งลูกฮ่ำลูกเฮียนแล้ว ลูกก็บ่ได้พัฒนาตั๋วเก่า ป้อแม่ก็หนักใจ๋ ศรัทธาญาติโยม ก็มากิ๋นมาของป้อของแม่ กิ๋นของเก่าไปติ๊กๆ คนเฮาเนี่ยต้องสร้างใหม่ จะไปกิ๋นของเก่า อาตมาภาพเกยได้ยิน ต้านพระครูอภิวัฒนวิกรมอะไรก็เล่าเรื่องนางวิสาขากับลูก กับป้อผัวเนี่ย ว่ากิ๋นของเก่าเนี่ย เนี่ยศรัทธาญาติโยม เฮาน่ะเกิดมาแล้ว เฮาจะไปกิ๋นของเก่า เฮาต้องพยายามสร้างใหม่ สร้างใหม่ขึ้น เพิ่มพูนพูนขึ้น ถ้าเฮากิ๋นของเก่ามันก็เสี้ยงไปก่ะ เนี่ยทุกคนน่ะจะต้องก๋านนะความสำเร็จในชีวิตของเฮา พุทธธรรมนำความสู่ความสำเร็จ หลักธรรมของพระพุทธศาสนาของเฮาเนี่ย ต้านตังหลาย เป๋นเครื่อง เป๋นตี้ตี้พิสูจน์กั๋นมาหลายยุคหลายสมัยแล้ว ถ้าคนใดใจ๊หลักธรรมเนี่ยของพระพุทธศาสนาเนี่ย ต้องได้มีความสำเร็จในชีวิตแน่นอน และเป๋นตี้เครื่องพิสูจน์กั๋นมาหลายยุคหลายสมัยแล้ว ถ้าใผตั้งใจ๋ประพฤติปฏิบัติต๋ามกำสั่งสอนขององค์สมเด็จพระสัมมาสัมพุทธเจ้าของเฮานี่นะ รับรองว่าจะต้องสำเร็จหน้าตี้ และจะต้องสำเร็จหน้าตี้ก๋านงานเฮาแน่นอน หลักธรรมตี้อาตมาภาพจักมาอู้มาจ๋า มาแนะมานำ หื้อกับบรรดาป้ออุ๊ยแม่อุ๊ย ลูกหลานตานเต้า ปี้ๆ น้องๆ นั้น ถ้าญาติโยม ป้ออุ๊ยแม่อุ๊ย อี่ปี้อี่นายตังหลาย ลูกหลานตานเต้าว่าอาตมาภาพมาสั่งมาสอน ก็จะบ่ม่วนละ ต้านตังหลาย เพียงแต่อาตมาภาพเป๋นผู้แนะนำหื้อศรัทธาแล้วนำไปประพฤติปฏิบัติ หลักธรรมตี้เฮาสามารถพิสูจน์ตี้นำความสำเร็จมาสู่ชีวิตเฮานั้นน่ะ มันก็มีแต่ในฆราวาสธรรมสี่ ต้านตังหลาย ในฆราวาสธรรมสี่เนี่ยคือเป๋นหลักธรรมตี้ของคฤหัสถ์ของจาวบ้าน เป๋นหลักธรรมตี้นำความสำเร็จมาในครอบครัว นำความสำเร็จมาสู่ในชุมชนก็ได้ เป๋นอันประกอบไปด้วยสี่ประก๋าน ต้านตังหลาย สี่ประก๋านนั้นก็มี นึ่ง สัจจะ สอง ธรรมะ สาม ขันติ สี่ จาคะ สี่ข้อเนี่ย จึงนำความสำเร็จมาสู่ในครอบครัว และในชุมชน และในตั๋วของเฮา บุคคลคนใดก็ต๋ามตี้ประกอบไปด้วยคุณธรรม ประกอบไปด้วยตี้ได้นำเอากำสอนมาใส่ในจิตในใจ๋เฮาแล้ว รับรองว่าอยู่ตี้ไหนก็มีแต่ความสำเร็จ มีความสำเร็จเกิดขึ้นในครอบครัว อย่างหลักธรรมคุณธรรม ฆราวาสธรรมสี่คือ นึ่ง สัจจะเนี่ย ต้านตังหลาย สัจจะก็หมายถึงความซื่อสัตย์ คนเฮาต้านตังหลาย จะเป๋นตุ๊ หรือกับพระ เป๋นพระ เป๋นเณร เป๋นละอ่อนก็ต๋าม เป๋นคนในครอบครัวเดียวก็ต๋าม คนเฮาอะ อยู่ในบ้านก็ต๋าม อยู่ตี้ไหนก็ต๋าม ถ้าบ่มีกำว่าสัจจะเนี่ย ต้านตังหลาย เยียะหยังตึงบ่ได้ ต้านตังหลาย จะได้เบื้องต้น แต่ต่อไปนี่จะบ่ได้ละ เปิ้นจะฮู้ เปิ้นจะตวย เปิ้นจะต๋ามตันละ สัจจะคือความซื่อตรง คือ หื้อเฮาเนี่ย อู้จะใด ทำจะใด ว่าไปก็ต้อง ว่าอยู่ก็อยู่ ว่าทำก็ต้องทำ ใผตี้บ่มีสัจจะเนี่ย ก็จะอยู่ตวยกั๋นบ่ได้ ในครอบครัวก็ต๋าม ในหมู่ในคณะก็ต๋าม ครอบครัวถ้าบ่มีสัจจะนะ ต้านตังหลาย ผัวบ่มีสัจจะหื้อกับเมีย เมียบ่มีสัจจะหื้อกับผัว ลูกบ่มีสัจจะหื้อกับป้อกับแม่นี่ไง ศรัทธาญาติโยม ก็นำความเจริญน่ะ จะไปหาความเจริญได้ยาก มีแต่ความหายนะจะเกิดขึ้นในตี้ชุมชนแห่งนั้น ในตี้ครอบครัวแห่งนั้น เนี่ย สัจจะคือความซื่อตรง ธรรมะคือความข่มใจ๋ เฮาจะเกิดมาแล้ว ต้านตังหลาย เฮาบ่สามารถตี้จะอยู่คนเดียวได้ อยู่ในครอบครัวก็จะเป๋นต้องมีกู้มีกีม และมีกู้มีกีมแล้วจะต้องมีลูกมีเต้า มีญาติ มีป้อมีแม่เป๋นต้น เมื่อเฮาอยู่ในคนในหมู่หลายตั้งแต่สองคนขึ้นไปน่ะ เฮาต้องมีธรรมะ คือความข่มใจ๋ เฮาอยู่คนเดียว เฮาต้องมีตั๋วธรรมะข่มใจ๋ ถ้าเฮาบ่มีธรรมะข่มใจ๋แล้ว ต้านตังหลาย มันก็จะต้องนำพาชีวิตเฮาเนี่ย หายนะเกิดขึ้นเหมือนกั๋น ธรรมะคือความข่มใจ๋ เฮาอยู่ในชุมชน เฮาอยู่คนตังหลาย อาจจะอู้บ่เข้ากั๋น บ่เข้าหูก็ดี ถ้าตั๋วธรรมะมาข่มเนี่ย ต้านตังหลาย โอ้ มันตั๋วธรรมะนี่มันสามารถทำหื้อเฮาเนี่ย มีจื้อมีเสียงได้เน่อ ต้านตังหลาย เฮาเป๋นป้อคน เฮาเป๋นป้อบ้าน เฮาเป๋นแม่บ้าน ถ้ามีตั๋วธรรมะนี่รับรองว่าชีวิตและครอบครัวเนี่ย บ่ได้แตกแยกกั๋นแน่นอน ชีวิตครอบครัวตี้มันแตกแยกตึงวันตึงวัน คนเฮาตี้มันแตกแยกกั๋นทุกวันทุกวัน ก็เพราะอย่างตั๋วธรรมะนี่แหละ ต้านตังหลาย มันมีตั๋วธรรมะตี้เอามาอยู่ในจิตในใจ๋มัน อาตมาภาพอยู่วัดก็มีตั๋วธรรมะเนี่ยมาข่ม ต้านตังหลาย ถ้าตั๋วธรรมะเมื่อ โอ้ ขาดตั๋วธรรมะนี่วันใดวันนึ่งนี่นะ จะต้องโดนแน่ ตั๋วธรรมะ ถ้ามีตั๋วธรรมะข่มใจ๋นักแก้เน่อ ต้านตังหลาย เพราะว่าสิ่งล่อหูล่อต๋ามันนัก ต้านตังหลาย ล่อต๋าเฮาได้ไปหันสิ่งตี้มันเกิดขึ้นเนี่ย มันเป๋นสิ่งตี้ล่อแหลมหื้อเฮาเนี่ย ถ้าเฮาเนี่ยบ่มีตั๋วธรรมะมาข่มใจ๋เฮาเนี่ย อยู่ในจิตในใจ๋มันก็จะยุ่ง ทำหื้อจิตใจ๋เฮาเนี่ย วุ่นวะวุ่นวาย ต้านตังหลาย หรือว่ามันจะมาตางหู เฮาได้ยินสิ่งตี้มันบ่ดีก็ดี ในสิ่งตี้มันบ่ถูกต้องกับอารมณ์เฮาก็ดี ถ้าเฮามีตั๋วธรรมะก็จะทำหื้อเกิดเรื่องเกิดศัตรูขึ้นในหมู่ในฐานะเป๋นต้น เนี่ยเปิ้นจึงบอกว่าในฆราวาสธรรมสี่ก็คือเป๋นหลักธรรมตี้หมู่เฮาต้านตังหลายประกอบด้วยสี่ประก๋าน นึ่ง สัจจะ สอง ตั๋วธรรมะ คือความข่มใจ๋ สาม ตั๋วขันติเนี่ยต้านตังหลาย ตั๋วขันติเนี่ยต้านตังหลาย ขันติมันก็มีตั้งแต่อยู่ในตั๋วในครูบาอาจ๋ารย์เป๋นต้น ขันติคือความอดทนอดกลั้นเนี่ย ครูบาอาจ๋ารย์ถ้ามีตั๋วขันติก็ยุ่งเนี่ยต้านตังหลาย ลูกศิษย์ลูกหาละอ่อนบ่ตึงมาอยู่ใก้ ยิ่งอยู่วัดก็ต๋าม อยู่ตี้ไหนก็ต๋าม อยู่ในชุมชนก็ต๋าม เป๋นป้อเป๋นแม่ก็ตั๋วขันติเนี่ย ต้านตังหลาย จะหันว่าคนบางคนเนี่ยอยู่ตวยกั๋นกุ้มข้าวเต๊าต๋าย จ๋นจากกั๋นไป แต่คนสมัยบ่าเดี่ยวเนี่ย อยู่ตวยกั๋น หม้อนึ่ง ก้นบ่ตันดำ ต้องแตกแยกกั๋น ฮัดตั๋วบ่ตันเก่า ต้านตังหลาย ก็ต้องแตกแยกกั๋น ส่วนป้อแม่เฮาเนี่ย โอ้ ผ้าห่มผ้าตั๋วนี่ ซื้อใหม่แล้ว ซื้อเฮาซื้อแหม เพราะคนเฮาปัจจุบันเนี่ย เขาขาดตั๋วขันติ คือความอดทนอดกลั้น ยิ่งเฮาอยู่กับคนมากคนหลายแหม ซ้ำไปใหญ่ต้านตังหลาย วันวันนึ่งเฮาจะได้ยินเสียงนั้น วันวันนึ่งเฮาจะได้ฮู้อันนั้น ตั๋วขันติเนี่ยอดกลั้น คือว่าบางครั้งสิ่งตี้มันเฮาบ่ฮักจะฟัง มันก็ต้องมากระทบเฮา สิ่งตี้เฮาบ่อยากได้ยิน มันก็จะมาทำหื้อเฮา ยิ่งเฮาไปในชุมชน ไปบ้านศพก็ดี ไปหั้นไปนี่ก็ดี ไปก๋านไปงานก็ดี ไปหลายตี้หลายตางก็ดี ตี้มีคนนักๆ เนี่ย ถ้าเฮาขาดตั๋วขันติกับตั๋วธรรมะนี่ รับรองว่าล่มเลยเน่อ ชีวิตตี้เฮานั้นได้ทำมา ชีวิตตี้เฮาได้สร้างมา มันก็จะล่มเลย ล่มแน่นอนศรัทธาญาติโยม อันเนี้ย อี่ป้ออี่แม่ปี้น้องศรัทธาญาติโยม ขันติคือความอดทนอดกลั้น ทนต่อความเจ็บความปวด อดกลั้นแต่สิ่งตี้มันมากระทบประสาทหูของเฮา เมื่อเฮาได้ยินสิ่งตี้มันบ่ดีใจ๋เฮาก็ดี เฮาก็จะเป๋นต้องได้ทน ได้ทนเปื้อหื้อเฮานั้นน่ะ จะได้อยู่ต่อไป บ่หื้อได้เกิดเรื่องเกิดราว อันนี้เป๋นหลักธรรมตี้เฮาจะต้องเอามาใจ๊ในชีวิตประจ๋ำวันของเฮา แล้วก็จาคะก็หมายถึงความเสียสละ ต้านตังหลายนะ คนเฮาอะ ถ้าบ่มีความเสียสละนะ ต้านตังหลาย บ้านเมืองเฮาก็จะยุ่ง ครอบครัวเฮาก็จะอยู่ตวยกั๋นบ่ม่วน ผัวไปสละหื้อเมีย เมียไปสละหื้อผัว ลูกไปสละหื้อป้อหื้อแม่ ป้อแม่ไปสละหื้อลูกหื้อเต้าอี้นะ บ่มีความเห็นอกเห็นใจ๋ซึ่งกั๋นและกั๋นนี่นะ โอ้ มันนึ่งอยู่ตวยกั๋นบ่ได้ วัดวาอาราม ตุ๊เจ้าบ่หันใจ๋ศรัทธา บ่เสียสละหื้อศรัทธา ศรัทธาบ่เสียสละหื้อวัดวาอารามเนี่ย ก็วัดก็บ่เจริญรุ่งเรือง คนเฮาเนี่ย ถ้าเฮาเสียสละความสุขหื้อกับคนอื่นเนี่ย มันเป๋นบุญเป๋นกุศลเน่อ ต้านตังหลาย ยังบ่ออกองค์สมเด็จพระสัมมาสัมพุทธเจ้าเฮาเป๋นต้น พ่อครูบาอาจ๋ารย์อย่างครูบาเจ้าศรีวิชัยนี่เป๋นต้นเป๋นประธาน ในพุทธศาสนาก็มีพระเวสสันดรเฮาเนาะ ขนาดเปิ้นเป๋นลูกเหงพญาเจ้าเมืองเนี่ย เปิ้นเป๋นลูกเหงพญาเจ้าเมือง เปิ้นยังอันสละความสะดวกสบาย แล้วเปิ้นก็ได้ไปเซาะหาโมกขธรรม เปื้อเอามาสอนจิต เปื้อเอามาบอกมากล่าวหื้อหมู่เฮาต้านตังหลายจ๋นทุกวันนี้เนี่ย ความเสียสละนี่ก็เป๋นบ่อเกิดหื้อในหมู่บ้านนั้นชุมชนนั้นเจริญรุ่งเรือง วัดก็จะเจริญรุ่งเรือง บ้านก็จะเจริญรุ่งเรือง ถ้าเฮาอยู่ด้วยความเข้าใจ๋ สละเนี่ยต้านตังหลาย สละอารมณ์เฮาก็ได้เหรอ สละอารมณ์ สละความตุ๊กข์ความยาก หันอกหันใจ๋ซึ่งกั๋นและกั๋น อันนี้ก็เนี่ย หลักธรรมตี้นำสู่ความสำเร็จ ทุกคนนั้นเกิดมาอยากได้มีความสำเร็จ ยิ่งป้อยิ่งแม่ก็จะหัน ใค่อยากหันหื้อลูกหื้อเต้ามีความสำเร็จ ทุกคนนั้นก็มุ่งหมายหื้อมีความสำเร็จในชีวิตของในครอบครัว ครอบครัวนั้น บางคนตี้เกิดมาเป๋นคนตุ๊กข์เนี่ย ต้านตังหลาย ก็ได้มีความสำเร็จในชีวิตอะ ก็เปิ้น เพราะเข้าใจ๋หลักธรรมตั๋วเนี้ย คือฆราวาสธรรม คือ นึ่ง สัจจะ สอง ตั๋วธรรมะ สาม ขันติ สี่ จาคะเนี่ย เป๋นต้นเป๋นประธาน อันนี้คือเครื่องหมายนำสู่ความสำเร็จในเบื้องต้นตี้เฮาจะต้องใจ๊สอยทุกวี่ทุกวัน คนเฮาเนี่ย ต้านตังหลาย ถ้าเฮาละหลักธรรมะคำสั่งสอนขององค์สมเด็จพระสัมมาสัมพุทธเจ้า เฮาจะบ่เอามาสอนจิตสอนใจ๋เฮาเนี่ย รับรองว่า โอ้ ในชีวิตครอบครัวเฮานะ เดือดร้อนแน่เน่อ เดือดร้อน ยิ่งบ้านเฮาบ่าเดี่ยว เมืองเฮาบ่าเดี่ยวเนี่ย ต้านตังหลาย ถ้าบ่ใจ๊หมู่นี้ หลักธรรมเหล่านี้นะ มาย้อมจิตย้อมใจ๋เฮานะ อยู่ยาก ยิ่งเศรษฐกิจบ่าเดี่ยวเนี่ย บ้านเมืองบ่าเดี่ยว เดือดร้อนกั๋นทุกหย่อมทุกตี้ ต้านตังหลาย ถ้าเฮาบ่หันอกหันใจ๋กั๋น ยิ่งอยู่ยาก ถ้าเฮามีตั๋วสัจจะก็ดี ถ้ามีตั๋วธรรมะก็ดี ถ้ามีตั๋วขันติก็ดี โอ้ อยู่ยาก บ้านเมืองเฮาบ่าเดี่ยวมันฮ้อน ต้านตังหลาย แต่เมื่อมันฮ้อน ฮ้อนภายนอก แต่ตั๋วเฮาเนี่ยจะบ่หื้อได้ฮ้อน จิตใจ๋เฮาเนี่ย ตังนอกมันอุณหภูมิมันฮ้อนจั้งบ่าเต๊อะ แต่ในตั๋วเฮาใจ๋เฮาเนี่ย จะบ่หื้อมันได้ฮ้อนกั๋นแล้วกั๋นหั้น ถ้ามันฮ้อนนะ ต้านตังหลาย อี่ป้ออี่แม่ ต้านตังหลาย เฮาก็ต้องหาน้ำตี้มันเย็นๆ นั่นน่ะ มาสลมจิตใจ๋เฮา ก็เหมือนกับว่าเฮาฮ้อนภายนอก เฮาก็ไปอาบน้ำมันเย็นแหมกำ แต่ถ้าจิตใจ๋เฮาฮ้อน เฮาก็ต้องใจ๊รสพระธรรม กำสั่งสอนขององค์สมเด็จพระสัมมาสัมพุทธเจ้าเนี่ย เอามาสอนจิต เอามาสอนใจ๋ของเฮา หรือเฮาก็ เฮาฮ้อนตังจิตตังใจ๋ เฮาก็ไปเปิ้งไง ใยบุญน่ะ ต๋ามวัดต๋ามวา ต๋ามตี้เปิ้น ตี้มันจุ่มมันเย็น เฮาก็ไป โอ้ ต้านตังหลาย บางคนก็กึ๊ดนักล่ะ เอ เฮาเกิดมาเนี่ย หยังมาตุ๊กแต๊ตุ๊กว่า คนนั้นเกิดมาก็หยังมาเจริญรุ่งเรืองขึ้นติ๊กๆ กูก็ทำงานเบ้ย ทำงานแง้วอะ ก็เดือดหื้อตั๋วเก่า ต้านตังหลาย เหตุตี้เฮาเกิดมาบ่เท่าเทียมเปิ้นนั้นน่ะ เพราะว่าเกิดมาจาติปางก่อนเนี่ย ต้านตังหลาย เปิ้นเนี่ย เมื่อก่อนเนี่ย เปิ้นได้ทำไว้นัก เฮายังบ่ได้ทำเตื้อ แต่เมื่อเฮามีโอกาสนะ เฮาก็รีบทำ บางคนเนี่ย โอ้ อยากเกิดในตระกูลตี้มีโภคสมบัตินักๆ เนี่ย จาติก่อนเนี่ย เปิ้นได้ไปทำบุญ หรือได้ไปสร้างบุญสร้างปริญญาบารมี คือว่า คนตี้ได้เกิดมาตระกูลอันสูง มีโภคสมบัติอะ เปิ้นได้ไปทำสังฆทานพ่อง ได้ทำบุญหั้นทำบุญนี่พ่อง ถึงได้เกิดเป๋นสี เพราะฉะนั้นเมื่อก๋านตี้เฮาต้านตังหลาย โอ้ อยู่ไหนเป๋นตุ๊กข์เป๋นจ๋า เฮาก็ปากั๋นไปทำบุญสังฆทาน สังฆทาน ถวายสังฆทาน หรือว่าไปตานน่ะ ย่อมมีอานิสงส์ถึงห้าประก๋านกั๋นนะ ต้านตังหลาย มีอย่างพ่อง นึ่ง ไปเกิดในตระกูลสูงๆ ตี้มีโภคสมบัติ บางครั้งอาจจะได้เกิดเป๋นถึงมหา เป๋นมหาเศรษฐีเป๋นต้น อย่างอาตมาภาพจึงได้นั่งปั๋นปอนวันท้ายปี๋นะต้านนะ โอ้ เขาก็ปากั๋นมาทำบุญสุนตานเหมือนกั๋น เหนือใต้วันตกวันออก ยิ่งอาตมาภาพได้จัดอยู่ขึ้นสีขาว โอ้ ปี๋แล้วเนี่ยต้านตังหลาย มีแต่คนมาทำ เป๋นตี้ปี๋นี้นี่บ่ได้เจอละ อาตมาภาพได้ไปซัดแบตละ ถึงบอกหื้อฮู้ แต่วานี้ก็มีคนโทรจากสารภี เปิ้นจะเหมารถมา โอ้ อาตมาภาพบ่ได้อยู่เน่อ ป้ออี่แม่เนาะ ปี๋นี้จะไปชาร์จแบตตั๋วเก่าเสียก่อนเนี่ยเนาะ ปิ๊กมาอยากเอามาจัดรายก๋านก็วันตี้ 2 วันตี้ 2 ถ้าจะปิ๊กมาละไอ้เนาะ หลายสิบปี๋ละ บ่ได้ไปต้านตังหลาย เนี่ยว่าเกิดในตระกูลผู้มีโภคสมบัติถึงขั้นเป๋นเศรษฐี เพราะว่าอานิสงส์แห่งก๋านถวายสังฆทานเนี่ย อานิสงส์แห่งก๋านถวายสังฆทานก็มีห้าประก๋านกั๋น สอง ชนทั้งหลายปวงชนย่อมยำเกรง ถ้าหมั่นกิ๋นหมั่นตานหมั่นสร้างบุญสร้างกุศลเนี่ย คนตังหลายเมื่อหันแล้วก็จะยำเกรงในชีวิตของเฮา ใผก็บ่กล้าเยียะเฮาละ จื้อเสียงเฮาก็จะฟุ้งไปต้านตังหลาย จื้อเสียงเฮาเนี่ยจะฟุ้งไป ฟุ้งไปตางตี้ดีนะ อันนี้ยินดีในก๋านจ๋ำแนกทาน และบุญตี้เฮาทำนั้นก็ย่อมจะเกิดขึ้นกับเนื้อกับตั๋ว จะเป๋นบุญเป๋นกุศล เนี่ย ถ้าเฮาฮ้อนเฮาก็ไปนี่ฮะ เหมือนต้านตังหลายฮ้อนตังนอก ต้านตังหลายก็ต้องไปอาบน้ำหรือเปิดพัดลมใส่ตั๋วอย่างเป๋นต้น ถ้าฮ้อนจิตฮ้อนใจ๋เฮาก็ต้องไปเปิ้งวัดเปิ้งวาเปิ้งครูบาอาจ๋ารย์เนี่ย มันจะจุ่มเย็นเนี่ยต้านตังหลาย อย่างอาตมาภาพตะวาอยู่วัดก็มีต๋าใหญ่เนี่ย ต๋าใหญ่เปิ้นมาอยู่เนี่ย เออ คนเฮาอะ เมื่อมีเรื่องมีราวมันก็เข้าหาละ ถ้าเรื่องราวหายเงียบไปมันก็หายไป มันก็เป๋นเรื่องธรรมดา แล้วแต่คนเฮา แต่ก็ชมเชยคนตี้เปิ้นมาห่างมาหายวัดวาอาราม จีวิตเปิ้นก็อยู่ม่วนงานสันเหลา อย่างตะวาเนี่ย โอ้ ต้านพระครูเหรอ ข้าเจ้าอย่ามาตุ๊กแต๊ตุ๊กว่า ตั้งป้อน้อยต๋ายไปนะ โอ้ ลูกก็บ่ฟังกำ หากว่าโยม โยมจัดแล้วโยมก็บ่ใค่ฟังกำป้อกับแม่กั๋น มันจั้งตานแน่เนาะ เออ ต้านตังหลาย อาตมาอู้ไปอู้มาน้ำต๋าโยมก็ออก เออ เอาอู้ว่าแบบ เอานิทานอิงธรรมะน่ะ ในพระไตรปิฎกมันเล่าหื้อคนตี้บ่ฟังกำป้อกำแม่เนี่ย มันจั้งทำหื้อเป๋นผลเมื่อยามบั้นปลายชีวิต บางคนเนี่ย โอ้ เมื่อใหญ่มามันหาดีกะ เมื่อน้อยๆ เนี่ย ป้อแม่สั่งสอนอะหยังเนาะ ใค่ฟัง บ่ใค่ฟังเนี่ย และใหญ่มาได้ลูกได้เต้ามาก็ตุ๊กอกตุ๊กใจ๋กับลูกกับเต้า ลูกบางคนก็เจื้อฟังกำป้อกำแม่ ก็เพราะว่าป้อแม่ฟังเจื้อกำป้อกำแม่ คนเฮาเนี่ยมันเหมือนกับกล้องวิดีโอเนี่ย ท่านตังหลาย เฮาทำอย่างใดลูกเฮาก็หันอย่างอั้น เฮาปาลูกเฮาเข้าวัดเข้าวา ลูกเฮาก็จะเข้าวัดเข้าวาต๋ามป้อต๋ามแม่ ต๋ามปู่ลุงน้าอานี่เป๋นต้น เนี่ย อาตมาภาพก็อู้หื้อเปิ้นฟังเนี่ย แบบเนี้ย ท่านตังหลาย อาตมาภาพก็เลยมาอู้มาจ๋าอย่างในต๋อนเจ๊านี่ อาตมาภาพก็ คนเฮาเนี่ย ท่านตังหลาย ถ้าเฮาบ่ศึกษาแต๊ๆ เนี่ย ก็จะเป๋นโดนหมู่ตี้มีคนตี้เป๋น คนเฮาเกิดมาบ่าเดี่ยวมีเจ้าเล่ห์ร้อยแปดปันเก้า ท่านตังหลาย อยู่วันๆ นึ่งเนี่ย บ่เจื้อมาอยู่ต๋ามวัดเต๊อะ ท่านตังหลาย เตื้อเขาก็เรียกว่า โอ้ พระครู อยู่วัดก็ยังมาเปิดประตู๋ ผมไปเปิดได้นะ มันเจ้าเล่ห์มันนักบ่าเดี่ยว วันนึ่งไปเผียเข้าเผียในวัดปู้น เจ้าเล่ห์เจ้ากลบ่าเดี่ยวนะ โอ้ อาตมาภาพก็ตึงกั๋วนักแก่ในหมู่นี้นะ นั่นโลก สักวันเฮาว่า วันนั้นก็โดน เกือบโดนนะ บ่ใจ้ว่าโดนนะ ท่านตังหลาย ถ้าเฮาไหวตั๋วบ่ได้ เฮาก็จะโดนแต๊เน่อ วันนั้นเณรเขาไปอยู่วัดแล้ว โอ้ ก็เดี๋ยวคนนึ่งมา คนนึ่งมา บ่ฮู้จักเขาสักคน บ่ใจ้หมู่คุ้นสีขาวเฮานะ โอ้ มีคนตึงอื่น ท่านตังหลาย ปวก ปวกกาปะกานี่ ผ่อมีป้ายนครปฐมปู้น ก็เลยมาขอบริจาคนั้น และมาขอบริจาคนี้ เฮาว่า โยม อาตมาจะติดน้อยบริจาคโยม เอาเขา เฮาอู้แฮงใส่เฮาเลย เฮาอยู่คนเดียว เนี่ย ท่านตังหลาย คนเฮาเนี่ย มันมีร้อยแปด แต่เฮาต้องเท่าทันตามเหตุก๋ารณ์บ้านเมือง เฮาต้องเท่าทันตามเหตุก๋ารณ์บ้านเมือง นั่นก็คือก๋านฟัง ก๋านฟังก๋านดูของเฮานี่ ถ้าบ่ฟัง เมาแต่ไปไฮ่ไปสวน ถ้าเฮาเมาดู เฮาก็บ่ฮู้ว่าบ้านเมืองไปทิศทางไหน บ่าเดี่ยวนี้มันไปเถิงตี้ไหน เฮาก็บ่ฮู้ เพราะฉะนั้นเฮาต้องมีก๋านฟัง เพราะว่าประโยชน์เหล่านี้เนี่ย เปิ้นเถิงเป๋นประโยชน์หื้อ ก็คือร่างก๋ายของเฮา เปิ้นมีหูลอ หูเปิ้นหน้าตี้คือฟัง ฟังว่าเปิ้นมาจาใด ต๋าเฮามีหน้าตี้ผ่อเขาลอ เนี่ย มันเป๋นหน้าตี้ของใผของมันนะ ถ้าเฮาบ่ฟัง เฮาบ่ดูเนี่ย ต้านตังหลาย มันจะเป๋นเหยื่อของคนตังหลาย เพราะฉะนั้นอาตมาภาพเนี่ย พยายามจะฟังคนนั้น พยายามฟังคนนี้ ทุกวันเนี่ยอาตมาภาพก็ตื่นเจ๊านะ ต้านตังหลาย ตื่นพร้อมๆ ต้านพระครูอภิวัฒนวิโก เมื่อเปิดวิทยุนั่นแหละ นี่อย่างอาตมาภาพต้องตื่นเจ๊า เพราะเฮาต้องฟังครูบาอาจ๋ารย์เปิ้นสั่งเปิ้นสอน ต้านตังหลาย มันก็เป๋นอุทาหรณ์สอนใจ๋เฮา อย่างตุ๊ลุงยองเปิ้นสอนเปิ้นอู้เฮาเนี่ย แบบปะเก่าพ่อง แบบยองพ่อง อาตมาภาพ โอ้ แต๊ลอเนี่ย แต๊ลอเนี่ย เปิ้นอู้อี้เนี่ย ถ้าเฮาบ่ได้ฟังเปิ้นเนี่ย ต้านตังหลาย เฮาจะโดนหลอกนะ เนาะ อาตมาภาพก็เลยจะเอานิทานชาดกเนี่ยมาอู้ มาจ๋า มาเล่าหื้อศรัทธาฟัง อันนี้วันนี้จะเสนอเรื่องนิทานนะต้านตังหลาย จื้อว่า สุนัขและกระต่าย หมากับและกระต่ายนั้นน่ะ หรือว่าหมากับกระต่ายนะ ต้านตังหลาย ถ้าอู้เป๋นภาษาเมืองเฮา เรื่องนี้เปิ้นบอกว่ามีสุนัขตั๋วนึ่ง มีสุนัขตั๋วนึ่ง หลังจากได้คบกับกระต่ายป่าตี้หลังบ้านของมันเอง หมานี่มีเจ้าของแล้วต้านตังหลาย แล้วก็เฝ้าบ้านอยู่หั้น ก็วันนึ่งได้ไปพบกับกระต่ายตี้หลังบ้าน มันก็วิ่งไล่กระต่ายป่าตั๋วนั้นอย่างบ่ลดละ บางทีหมาตั๋วนี้หรือว่าสุนัขตั๋วนี้ก็วิ่งไล่ทันกระต่าย สุนัขก็จะใจ๊เขี้ยวของมันตี้คมเนี่ยนะ จะกัดกระต่าย เหมือนกับว่าจะต้องก๋านหื้อกระต่ายเป๋นอาหาร แต่บางครั้งทำทีราวๆ กับหยอกล้อเล่นกับกระต่าย เออ มันมีแต๊ละต้านตังหลาย ป่าเหมือนเล่นกั๋น เหมือนกับกระต่ายว่า เอ๊ะ กระต่ายป่านี้เป๋นเพื่อนมันตั๋วนึ่ง กระต่ายป่าฮู้สึกบ่เข้าใจ๋ว่าก๋านกระทำของเจ้าสุนัขบ้านตั๋วเนี้ยยิ่งนัก เจ้ากระต่ายก็ถามหมาว่า เออ เจ้าต้องก๋านอะไรจากข้าแน่ เจ้าสุนัข กระต่ายป่าถามหมา ถามสุนัข เจ้าหันข้าเป๋นเพื่อนหรือว่าเป๋นศัตรูกั๋นแน่ จ้วยตอบหื้อข้าเข้าใจ๋พ่องนะ หื้อข้าแน่ใจ๋หน่อยเถิด เจ้าสุนัขเอ๋ย เนี่ย ต้านตังหลาย สุนัขเนี่ย หรือว่าหมาเนี่ย มันไปหันกระต่าย มันจะกิ๋นก็บ่กิ๋น แต่เลียพ่อง อันนี้พ่องเนี่ย ดมๆ นี้พ่องเนี่ย เจ้ากระต่ายนั่นก็เลยฮู้สึก เอ๊ะ หมานี่มันจะเป๋นนั่น เปื้อนเฮาหรือว่ามันเป๋นจาใดไอ้กะ มันก็กึ๊ดแล้วกึ๊ดแหม อี่ป้ออี่แม่ศรัทธาญาติโยม ป้ออุ๊ยแม่อุ๊ย ปี้น้องศรัทธาญาติโยมตังหลาย นิทานเนี่ยมันสอนจิตสอนใจ๋เฮาว่า คนชั่วเนี่ย คนบ่ดีเนี่ย มักมีเล่ห์เหลี่ยม มักมีเล่ห์กลหลอก หื้อเฮาต๋ายใจ๋ เนี่ย เพราะฉะนั้นอาตมาภาพบอกว่า เฮาต้องหมั่นฟัง เฮาต้องหมั่นดู เฮาต้องชั่งจิตชั่งใจ๋เฮาหื้อดี เหมือนกับสุนัขกับกระต่าย กระต่ายตี้มันมีสติ เปิ้นฟัง เปิ้นดูลอ ก็เลยระมัดระวังตั๋วอยู่ตลอดเวลา เปิ้นถึงรอดจากก๋านเป๋นอาหารของหมา หรือว่าสุนัขต้านตังหลาย แล้วว่าคนชั่วนะมักมีเล่ห์มีเหลี่ยม มันหลอกมันลวงเฮาต๋ายใจ๋ ยิ่งบ่าเดี่ยวบ้านเมืองเฮาบ่าเดี่ยวนะต้านตังหลาย อยู่บ้านอยู่จองก็หื้อปิดประตู๋บ้านประตู๋จองเหีย อาตมาภาพว่าถ้าเปิ้นปิดประตู๋ได้จะปิดล็อกกุญแจอยู่ในวัด เมื่อเขาได้มาไขครัวละต้านตังหลาย ผู้ไขครัวนักแก่เน่อ แต๊บ่แต๊ก็กึ๊ดเอาคนเดียวเต๊อะ บ่ได้ว่าหื้อฝ่ายนะ เล่าหื้อฟังตี้เฮาประสบมาบ่ได้ เขามีหันสะปะ เฮาต้องตันเขา สะเต๊อะจกเบอร์พ่องเนี่ย จุเฮา แต่ว่ามาจุเฮาเนี่ย เออ เฮาก็เลยไป ไป ไป ไปนะ วันนั้นก็เดือดนักกั๋นละ บ่จกบ่สักอย่างนะ มันนึ่งขยันขยอ เหมือนทำเท่ เหมือนเลื่อมใสเฮานี่ อาตมาภาพฮู้แล้ว เฮาได้ เฮาเพราะหยัง เฮาได้ฟัง เฮาได้ดู เฮาฟังครูบาอาจ๋ารย์ เฮาฟังหั้นฟังนี่ เฮาก็มาเก็บใส่ใจ๋เฮา บ่มีใผจักบ่ได้ผลประโยชน์จากตั๋วเฮาหรอก ถ้าบ่ใจ้ป้อบ่ใจ้แม่เฮานะ คนอื่นหื้อระมัดระวังดี ว่าคนชั่วมักมีเล่ห์ มีกลหลอกลวงเฮาต๋ายใจ๋ แล้วเฮาจะต้องโดนสิ่งเหล่านั้นหื้อเฮาเสียอกเสียใจ๋ต่อไป เนี่ย ศรัทธาญาติโยม อาตมาภาพนึ่งได้มาอู้มาจ๋าพบปะศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ปี้น้องศรัทธาญาติโยมของเฮา อาตมาภาพใจ๊เวลามานะ โอ้ นักพอสมควร แหมกำนี้ก็จะได้นำธรรมมาเตสน์ วันนี้เจ้าภาพก๋านเตสน์นั้นก็คือป้อสมศักดิ์ แม่ศรีเพญ บ้านต้าจ๊าง เปื้อได้ทำบุญอุทิศส่งกุศลตานธรรมผูกตี้สี่นี้ ไปหื้อกับป้ออุ๊ยปาน แม่อุ๊ยเงิน จีนาอิ และนายอเนก ชัยกวิน ตานไปหื้อป้อสอนชัย ชัยกวิน ตี้เถิงแก่กรรมไป ว่าวันนี้เจ้าภาพก๋านเตสน์ ตี้อาตมาภาพจะได้เตสน์ มณีจันตะ กุมารไขแสง ธรรมก็ก่ำลังเข้มข้นเน่อ วันนี้นะ ธรรมก่ำลังเข้มข้น ผูกตี้แล้วเนี่ย อาตมาภาพเตสน์ผูกตี้สาม มณีจันตะกับนางพรหมปานนั่นน่ะ ได้แต่งงานกั๋นละ กึ๊ดเถิงป้อกึ๊ดเถิงแม่ มณีจันตะก็จะปากั๋นปิ๊กบ้านปิ๊กเมืองน่ะ จบตั๊ดตี้หั้น ธรรมมณีจันตะก็จบตี้หั้น วันนี้เฮาจะต่อละว่ามณีจันตะกับนางพรหมปานนั้น ตี้ได้แต่งงานกั๋นแล้วจะปิ๊กบ้านเมืองปาราณสีนั้นจะเป๋นจาใดนั้น อาตมาภาพก็ยังบ่เตสน์เตื้อ บัดนี้นี่เวลาก่อนตี้สถานีอื่นเนี่ย เปิ้นจะได้ ปิดไป ก็ส่วนคลื่นสีขาวเฮาก็อยู่จนตั้งแต่ตี 5 เถิง 6 โมงอยู่นะ ศรัทธาญาติโยม แต่เจ๊าสถานี 103 นี่มันก้อง มันเหมือนกับเสียงมันย้อน แต่เจ๊าอาตมาภาพก็เปิดละว่าหั้น ถ้าเปิดแฮงมันจะก้อง ถ้าเฮาหรี่เสียงมันก็จะบ่ก้อง ท่านทั้งหลาย 98 อาตมาภาพบ่ได้ยินวันนี้นะ แต่ว่าก็คือได้ยิน เอาละ ศรัทธาญาติโยมเนาะ ลองโทรมาอู้มาจ๋า ปี้น้องตางเมืองฝาง ปี้น้องตางในตั๋วเมือง ปี้น้องละปูนตี้ไก๋ๆ เนาะ เออ ยังบ่ได้บอกเบอร์นะเนาะ ยังบ่ได้บอกเบอร์ก็เข้ามาแล้ว เอ้า ลองโทรเข้ามาตี้ 082 885 7225 082 885 7225 ลองโทรเข้ามาเน่อ ลองโทรเข้ามา วันนี้อาตมาภาพ ศรัทธาอยู่ตี้ไหนฟังเสียงมันย้อนก่อยกะ อย่างตี้ ลองโทรเข้ามา มาอู้มาจ๋าได้เนอะ ศรัทธาญาติโยมเนาะ เอาโทรมาตี้ 082 885 7225 เนอะ อันนี้รายการเตสน์ภาคเจ๊า ถ้าบ่โทรแล้วอาตมาภาพจะเตสน์ธรรมแล้วนะ ถ้าบ่โทรมาก็จะเตสน์ธรรมต่อไป วันนี้จะธรรมนี่ ธรรมก็ยาวพอสมควรนะ อาตมาภาพก็อนุโมทนากับ คนตี้เข้ามาตัง ดูตังถ่ายทอดสด บ่ได้หายไปแล้วเนี่ย ได้หายไป รูปนี่หายไป สงสัยมันจะหลุดไปกั๋นเนาะ สุกัญญา แก้วสุริยตารี โยมมารีกัญญา น้ำเพอพระ เจ๊หลายหางดงเนาะ แล้วก็ท่านตะวัน ชัยกีแร มนัส ชัยปินตา ฟังท่านพระครูอยู่เน่อเหรอ ฟังท่านพระครูอยู่เหรอ เสียงเปิ้นแน่น โสภา จันทา ทรตัน แม่เดือนเพ็ญ อำพร ปัญญาน้อย สมศรี ใจบุญ ทองพูน เอ้า โทรมาแล้วเนาะ เอ้า โทรมาแล้ว เอ้า เจริญปอน ไหว้สาเจ้า ท่านพระครูเจ้า แม่เกตติ๊บกั๋นเนี่ย เจ้า แม่นละ แม่จันติ๊บ เจ้า แม่จันติ๊บ เจ้า ฟังชัดเจนดีก่อ แม่จันติ๊บ เจ้า ฟังมาตั้งแต่เจ๊าละเจ้า อ๋อ ตั้งแต่พระครูวิกรมเจ้า เกตกะลาม ไปตางใดวันนี้ วันนี้ไปตางใดอะ ไปจ่อมวัดอย่างเดียวเจ้า อ๋อ บุญรักษาแม่เน่อ เจ้า เป๋นก๋ำลังใจ๋ท่านพระครูนะเจ้า ขอบคุณอนุโมทนาเน่อ เจ้า เจริญปอน แม่จันติ๊บ เอา แม่จันติ๊บ เจริญปอน เจริญปอน เจ้า พาย แม่น้อยเจ้า เออ แม่น้อย เสียงก้องอยู่แม่น้อย อันดีละเจ้า เป๋นเกิ่งชั่วโมงไปหลายคนก็เลยไป 198 ดี 104 ดีเนี่ยเจ้า 103.5 สะท้อน มันยอด อ๋อ 103 เมืองทอนเนาะ เออ แต่ต๋อนทานเพลนี่ดีละ อ๋อ อนุโมทนานะแม่น้อย ตี้แต่เจ๊าก็ได้ยินเสียงแม่น้อยนะ แม่น้อยกัดนัด เจ้า เออ อนุโมทนา เจ้า บ้านดอนเน่อ เจ้า เจริญปอน เจริญปอน แม่น้อย เจริญปอน 082 885 7225 เจริญปอน กราบไหว้สาเจ้า ท่านจ๋า อยู่ตี้ไหน อยู่ตี้ไหน แม่บัวคำ แม่บัวคำ จีนา แม่แจ๋ง อยู่หนองลอก อ๋อ แม่บัวคำ แม่บัวคำ จีนากะ เจ้า แม่บัวคำ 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 ตาจางแล้วเนาะ เจ้า ฟังมาตั้งแต่เจ๊าแล้วเด้อ เออ ยินดีนะแม่บัวคำเด้อ เจ้า ว่าตั้งแต่เจ๊าละ ก็ได้ฟังธรรมเมืองต่อไปนะแม่เด้อ เจ้า สติเด้อ เออ เจริญปอน เจริญปอน อ้าว เจ้า เอา โทรมาใหม่ โทรมาได้ 082 885 7225 แม่น้อยว่าดีละ 98 อาตมาถ้าหลายแล้วบ่ค่อยได้ ก็เตื้อหลายมันปะนะ มันมีเป๋นวันนะ 98 ติ้งของห้วยตองสักนี่นะ แต่ก็ดัง มันใก้กับ103ของอาตมาฮะ หลายมาน้อยก็ปะสะกั๋นนี่กะ ก็หลายเซาะหาศรัทธาญาติโยมเนาะ อนุโมทนากับทองพูน วรรณหลวง ตี้เข้ามาดูเน่อ เอา ศรัทธาญาติโยมก็ โทรเข้ามา 082 885 เน่อ 885 7225 เอ้า เจริญปอน เจ้า อยู่ตี้ไหนแม่ อยู่ตี้ไหน แม่ฟอง ปงดอน เจโฮง เออ แม่ฟอง แม่ฟอง ปงดอน แม่ฟองว่าจะใด ฟังอยู่เน่อ อยู่ ได้ยินถี่เนาะแม่เนาะ เจ้า เจ้า ได้ยินเสียงดี อ๋อ ได้ยินถี่นะ ฟังกี่โมงมา เออ ฟังอยู่ตุ๊ลุงทองมาละ ฟังตั้งแต่ลุงทองมาละ เจ้า อ๋อ บุญรักษาแม่เน่อ ฟังไปติ๊กๆ เน่อ ได้ฟังธรรมต่อนะแม่เน่อ เจ้า เจริญปอน เจริญ สาธุ เจริญปอน เจริญปอน ไหว้สาเจ้าอาจ๋ารย์ อันนี้แม่หยัง แม่ต๋า แม่ต๋าในเจ้า แจ้ห่ม แม่ต๋ากะ เจ้า แจ้ห่ม อ๋อ เจ้า แม่ต๋าแจ้ห่ม โอ้ แจ้ห่มเหมือนกั๋นเนาะ เจ้า อยู่ใก้กั๋นวะเนี่ย ต๋ามอยู่บ้านไหนเจ้า อ๋อ อยู่กับ แม่ฟองใก้กั๋นก่อ อันนี้อยู่หนองเหียง อ๋อ แม่ฟองใก้กั๋น อยู่คนละลายน้ำเจ้า อ๋อ คนละลายน้ำ แม่ก็ฟังติ๊กๆ เน่อ เจ้า ฟังประจ๋ำ เออ ปก เจ้า บุญรักษาแม่เน่อ เจ้า เจริญ ก๋ำลังใจ๋ เจริญปอนนะแม่เน่อ เจ้า เจริญปอน อ้อ เจริญปอน สายเข้ามาติ๊กๆ อ่ะ เจริญปอน เจ้า กราบไหว้สาเจ้า ต้านพระครู แม่สุเกี้ยว ศิลาพร ศรีเตี้ยเน่อ แม่ ฟังชัดเจนดีเน่อ ได้ไหว้พระโตยเจ้ามาแต่เจ๊าแล้วเน่อเจ้า อนุโมทนาแม่สุแก้วเน่อ ศรีเตี้ย เจ้า ชัดเจนดี ขึ้น 98.75 นะ ชัดเจนดีเน่อเจ้า โอ้ นะ ฟังติ๊กๆ นะแม่เน่อ เจ้า กราบไหว้สา สาธุเลยเจ้าเน่อ บุญรักษา เอ้า สักสองสามสาย เจริญปอน เจริญปอน ครับ ต้านพระครูครับ นี่ใผ อุบาสก อยู่แม่แตงนะครับ ก็เปิดวันนี้ปะ โอ้ ถึงใจ๋ขนาดเน่อ แม่แตง แม่แตง อำเภอแม่แตงนะป้อเนาะ ครับผม บ้านอะหยังครับป้อ บ้านแม่หัวพระครับ โอ้ บ้านแม่หัวพระ ก็ได้ป้อฟังธรรมอาตมาเตสน์กำเน่อ ครับ เดี๋ยวจะฟัง เดี๋ยวใค่ได้อัน ใค่ได้กำไหว้ของครูบาศรีวิชัยนะ อ๋อ อย่างว่าตี้เก้าจันทน์น่ะ ตี้เก้าจันทน์น่ะ อ๋อ มันมีแหบจัดนัก ป้อต้องโทรมาตี้ 0871774469 แล้วอาตมาจะจดตี้อยู่ไว้เนาะ เดี๋ยวจดบ่ได้เตื้อ เดี๋ยวก่อนนะ เดี๋ยวก่อนนะ เอาไว้เว้ย เอา เดี๋ยวก่อน เดี๋ยวก่อน ศูนย์หนึ่งเหรอ 087 087 177 177 44 44 69 69 เอา หลังจากอาตมาจบก็โทรมาเน่อ ครับผม อนุโมทนาป้อเน่อ ครับ ก่ำลังฟังครั้งแรกเนาะ ครับ ก็เนี่ย เมื่อเจ๊าเนี่ย ป้าก็ดีอะ ฟังอาตมาจะมาวันติ๊ดทุกวันติ๊ดนะป้อเน่อ ครับผม เจริญปอน ครับ ครับ ปี้น้องแม่แตงแม่หัวพระหั้น เจริญปอน นมัสการเจ้า อันนี้อยู่ตี้ไหนเจ้า อยู่สันพระเจ้าแดงเจ้า แม่อะหยังก่อนี่ แม่สุภาลักษณ์ จินดาเสน อ๋อ แม่สุภาลักษณ์ โอ้ สันพระเจ้าแดงอยู่สันก๋ำแปงนะแม่เนาะ อันอยู่เนี่ย บ้านอันห้วยยาบ บ้านธิลำพูนเนี่ยจ้ะ อ๋อ บ้านธิลำพูน แม่ฟังตึงวันเนาะ เจ้า ฟังตึงวัน ฟังทุกต๋นทุกองค์ ตื่นเมื่อตี 3 แล้วเจ้า อ๋อ ฟังแล้วมันม่วนอกม่วนใจ๋นะแม่เนาะ เจ้า สุขอกสุขใจ๋ อยู่กับธรรมะ มันเป๋นคติสอนใจ๋เนาะ มันเหมือนปลายชีวิตอยู่กับธรรมะ มันเป๋นสุขเจ้า น่ะ กะยินดีกับแม่สุภาลักษณ์เน่อ เจ้า ขอบ ชัดเจนดีเจ้า แล้วก็ขอเป๋นก๋ำลังใจ๋นะเจ้า ขอบคุณ ไหว้สาเจ้า อนุโมทนาสาธุ แม่สุภาลักษณ์ เจริญปอน เอ้า จะเถิง 5 โมงแล้ว จะเตสน์ธรรมแล้ว เจริญปอน ไหว้สาเจ้า ท่านพระครู อยู่ตี้ไหน อยู่ปากตางตะลี่เจ้า ปากตางตะลี่ แม่บัวคำก่อนี่ ทาลี่ แม่นบ่ โอ้โห ฟังใจถูกอะเจ้า ก็กึ๊ดว่าเกยโทรมานี่ แม่บัวคำ โอ้ ก๋ำลังใจ๋เตื้อนะ ตี 3 นะเจ้า ฟังธรรมต่อเน่อ แม่เน่อ เอ้า ให้ก๋ำลังใจ๋นะเจ้าเน่อ อนุโมทนาสาธุ เจริญปอน เอ้า ศรัทธาญาติโยมปิดเสียก่อน เอ้า ปิดเสียก่อน เอา 5 โมงละหั้น 5 โมงละ กาละเวลากับเรื่องเลยไปละ ศรัทธาญาติโยม ขอบคุณสถานีทุกสถานีตี้เกาะเกี่ยวสัญญาณไป ตี้อาตมาภาพก็ขอลาตี้เปิ้นจะจัดรายการอื่นเนาะ แต่สถานีคลื่นสีขาวเฮาก็ยังอยู่อยู่เน่อ 104 ก็ถ้าจะอยู่อยู่ 104 นะ เพราะฉะนั้นอาตมาภาพอนุโมทนาแม่จันทิพย์ เกตการาม เจียงใหม่ แม่น้อยกัดนั่นบัดดอน แม่บัวคำต้าจ๊าง แม่ฟองแจ้ห่ม แม่ตาแจ้ห่ม แม่สุแก้วศรีเตี้ย แม่แตง โยมอุบาสก แหมกำก็โทรมาเน่อ อาตมาภาพจะพิมพ์หื้อเนาะ แม่สุภรักษ์ บ้านธิลำปูน และป่าตางตะลี่ แม่บัวคำ ศรัทธาเก่าศรัทธาเดิม อาตมาภาพก็เมินละ ก่ำลังโทรมาหื้อก๋ำลังใจ๋ ก็ขอหื้อศรัทธาญาติโยมมีก๋ำลังอกก๋ำลังใจ๋กั๋นกู้คน ด้วยบุญกุศลตี้อาตมาภาพได้สวดกรรมฐาน ได้สวดบารมี ได้สวดอะหยังก็ต๋ามตี้อาตมาภาพได้ทำแล้ว ก็ขอหื้อเป๋นบุญเป๋นกุศล ก๊ำจูอุดหนุนศรัทธาญาติโยมกู้ผู้กู้คน อนุโมทนากับโยมปิยพร ศรีสวัสดิ์ กัน ลพบุรีเน่อ ตี้เข้ามาผ่อ อนุโมทนาสาธุเนาะ เอาละ ศรัทธาญาติโยม อาตมาภาพก็จะขอดื่มน้ำดื่มหนองสักหน่อยนึ่งก่อนเนาะ ดื่ม